God used marriage as a metaphor in several occasions. In the beginning, God created heaven and earth for man. And God created Adam and Eve. It's God who ordained the first marriage in the Bible. But also we see in Revelation chapter 19, it talks about another marriage. The world is going to come to an end with the final marriage of the Lamb. And for that reason, it was prophesied even in the early scriptures of Genesis chapter 3, talking about this bridegroom who is going to come into this world. But there it was defined as a Messiah, as the Savior of the world. But the consummation of that is done in the form of a marriage. God sent his son Jesus, and Jesus said to Peter, "I will build my church, Peter, on the faith that you have." In the days to come, the Lord clearly mentioned that he is going to present this church, a church without blameless, a church without blame, a blameless church, a church without a wrinkle. Oka mudatainanu, oka kalankamainanu lekunda. Bhuprapancham paina Yesaya sthapinchinatuvanti ee oka sanghannanta ayana tandriki samarpistadanta. Ee sanghamu oka mari ee oka sanghamu vaduvuto polchabaddadi devuni priyabiddalara. In the Old Testament, if you see the story in 24th chapter of Genesis, we see that in the old age, Abraham sends Eliezer for a wife for his son, Isaac. Eliezer goes and finds Rebekah. But when he finds Rebekah, and he knew that Rebekah is the one chosen for Isaac, his master's son, he speaks something, a beautiful language in the house of Rebekah's, house where Laban was there. And there he says, "I don't have to wait here for another week or 10 days. I have to go immediately. I have to take Rebekah to my master's son." And when they started their journey from Rebekah's house, it's a beautiful journey. Eliezer is compared to the Holy Ghost bringing Rebekah to Isaac. Today, my friends, the whole world is preparing for a beautiful wedding that is yet to come. And for that wedding, the Holy Spirit God is preparing, the bride. And the preparation of the bride started the moment when she said yes to this King of Kings and the Lord of Lords, Jesus Christ, the bridegroom. Pendli kumaruni eppudaithe mari pelli pilla sammatinchindo appati nunchi tana siddha paatu modalaindi. I'm not sure whether you are able to understand completely what the Lord wanted to say, but I'm asking the Spirit of God to take control and to speak to each one of us this morning. Have you ever realized the church is a beautiful place? The church is a place where bride is going to prepare. Now, a physical preparation of a bride might begin at home or in a parlor. The beautification, the sanctification. The King of Kings, Jesus, is preparing his church every time the church gathers. Hallelujah. Whenever the church gathers, he does his work. He does his beautiful work in the church so that every wrinkle will vanish. Prati mudata mayamaipetattu. Prati okka kalankamu. Prati okka balahinata. Prati papamu. Sampurnanga nirmulam cheyadaniki ee varudu nischayinchukunnadu devuni priyabiddalara. Now in this process, the whole church is invited. The whole church is invited to come and participate in this banquet. This morning, we are going to see
the words of the Lord Jesus when he has explained about this banquet in 22nd chapter of Matthew. Please turn with me to 22nd chapter of Matthew and see what the Lord is saying here. Let us look into the word and let us ask the Lord for his grace. And before we look into the word, let us all stand and repeat after me. This will remind and set our minds and our hearts to listen to the word of God. Come on, let's all stand. This is my Bible. Today I'll be taught the living, the active word of God. I boldly confess that my mind is alert, my heart is open, my hands are ready to do the will of God. And I will never, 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 never be the same. In Jesus' name, remain standing for this scripture. Remain standing, each one of you. Andaram kalisi mee oka Bible nu teesi andaram kalisi ee oka vachanalanu manamu chadukundam devuni priya biddalara 22వ అధ్యాయము మత్తయి సువార్త యేసయ్య మాట్లాడుతున్నటువంటి ఈ యొక్క పారబుల్ను మనము చూస్తాం. యేసు వారికి ప్రత్యుత్తరం ఇచ్చుచు తిరిగి ఉపమాన రీతిగా ఇట్లా నేను పరలోక రాజ్యము తన కుమారుని పెండ్లి విందు చేసిన ఒక రాజును పోలి ఉన్నది. ఆ పెండ్లి విందుకు పిలువబడిన వారందరూ రప్పించుటకు అతడు తన దాసులను పంపినప్పుడు వారు రానులక పోయిరి. కింద 7వ వచనమును చూడండి. కాబట్టి రాజు కోపపడి తన దండ్లను పంపి ఆ నరహంతకులను సంహరించి వారి పట్టణమును తగలబెట్టించెను. అప్పుడు అతడు పెళ్లి విందు సిద్ధముగా ఉన్నది గనక పిలువబడిన వారు పాత్రులు కారు, గనక రాజమార్గములలో పోయి మీకు కనబడిన వారందరినీ పెళ్లి విందుకు పిలువడని తన దాసులతో చెప్పెను. ఆ దాసులు రాజమార్గములలో పోయి చెడ్డవారినేమి మంచివారినేమి తమకు కనబడిన వారందరినీ పోగు చేసిను గనుక విందుకు వచ్చిన వారితో ఆ పెండ్లిశాల నిండెను. రాజు కూర్చున్న వారిని చూడ లోపలికి వచ్చి అక్కడ పెళ్లి వస్త్రము ధరించుకొనని ఒకరిని చూచి, స్నేహితుడా, పెళ్లి వస్త్రము లేక ఇక్కడికి ఎలాగూ వచ్చితివని అడగగా వాడు మౌని అయ్యుండెను. అంతట రాజు వీని కాళ్ళు చేతులు కట్టి వెలుపలట చీకటిలోనికి త్రోసివేయుడి, అక్కడ ఏడుపును పళ్ళు కొరుకుటయును ఉండునని పరిచారకులతో చెప్పెను. కాగా పిలువబడిన వారు అనేకులు, ఏర్పరచబడిన వారు కొందరే అని చెప్పిరి. దేవుడి వాక్యాన్ని మన విడికిడిలో దీవించి ఆశీర్వదించునుగాక. దయచేసి కూర్చోండి. నౌ టర్న్ విత్ మీ to Luke chapter 14. ఇప్పుడు లూకస్ వార్త 14వ అధ్యాయంలో కొన్ని వచనాలను చదువుకుందాం దేవుని ప్రియ బిడ్డలారా. లూకస్ వార్త 14వ అధ్యాయము, ఇక్కడ కూడా ఈ యొక్క ప్రస్తావననే ప్రభువు మాట్లాడుతున్నాడు. 7వ వచనం నుంచి గమనించండి. కెన్ సంబడి రీడ్ ఫ్రమ్ 7th వర్స్, 14th చాప్టర్ ఆఫ్ లూక్, verses from 7. పిలువబడిన వారు భోజన పంక్తిని అగ్రపీఠముల ఏర్పరచుకొనుట చూచి ఆయన వారితో ఈ ఉపమానము చెప్పెను. నిన్నెవరైనను పెండ్లి విందుకు పిలిచినప్పుడు అగ్రపీఠము మీద కూర్చుండవద్దు. ఒకవేళ నీకంటే ఘనుడు అతని చేత పిలువబడగా నిన్నును అతని పిలిచిన వాడు వచ్చి ఇతనికి చోటిమ్మని నీతో చెప్పును. అప్పుడు నీవు సిగ్గుపడి కడపటి చోటున కూర్చుండు సాగుదువు. అయితే నీవు పిలువబడినప్పుడు నిన్ను పిలిచివాడు వచ్చి, స్నేహితుడా, పైచోటికి పొమ్మని నీతో చెప్పులాగున నీవు పోయి కడపటి చోటున కూర్చుండుము. అప్పుడు నీతో కూడా కూర్చుండి వారి ఎదుట నీకు ఘనత కలుగును. తను తాను హెచ్చించుకొను ప్రతివాడును తగ్గింపబడను, తను తాను తగ్గించుకోడు కొనువాడు హెచ్చింపబడునని చెప్పెను. మరియు ఆయన తను పిలిచిన వానితో ఇట్లనెను, నీవు పగటి విందైనను రాత్రి విందైనను చేయునప్పుడు నీ స్నేహితులనైనను నీ సహోదరులనైనను నీ బంధువులనైనను ధనవంతులగు నీ పొరుగువారినైనను పిలువవద్దు. వారు ఒకవేళ నిన్ను మరలా పిలుతురు గనక నీకు ప్రత్యుపకారము కలుగును. అయితే నీవు విందు చేయునప్పుడు బీదలను, అంగహీనులను, కుంటివాండ్రును, గ్రుడ్డివాండ్రను పిలువము. నీకు ప్రత్యుపకారము చేయటకు వారికేమీ లేదు గనక నీవు ధన్యుడవగదువు.
నీతిమంతుల పునరుత్నమునందు నీవు ప్రత్యుపకారము పొందుదువని చెప్పెను. ఆయనతో కూడా భోజన పంక్తిని కూర్చుండు వారిలో ఒకడు ఈ మాటలు విని, దేవుని రాజ్యము భోజనము చేయవాడు దేవుని రాజ్యంలో భోజనము చేయవాడు ధన్యుడని అతనితో చెప్పగా, ఆయన అతనితో నిట్లనెను, ఒక మనుష్యుడు గొప్ప విందు చేయించి అనేకులను పిలిచెను. విందు కాలమందు అతడు ఇప్పుడు సిద్ధమై ఉన్నది, రండని పిలువబడిన వారితో చెప్పుటకు తన దాసుని పంపెను. అయితే వారందరూ ఏక మనస్సుతో నెపములు చెప్పసాగిరి. మొదటివాడు, నేనొక పొలము కొని ఉన్నాను, అవశ్యముగా వెళ్ళి దాన్ని చూడవలెను, నన్ను క్షమింపవలనని నిన్ను వేడుకొనుచున్నానెను. మరి ఒకడు, నేను 5 జతల ఎడ్లను కొని ఉన్నాను, వాటిని పరీక్షింప వెళ్ళుచున్నాను, నన్ను క్షమింపవలనని వేడుకొనుచున్నానెను. మరి ఒకడు, నేనొక స్త్రీని వివాహము చేసుకున్నాను, అందుచేత నేను రాలేనెను. అప్పుడు ఆ దాసుడు తిరిగి వచ్చి ఈ మాటలు తన యజమానునికి తెలియజేయగా, ఆ ఇంటి యజమానుడు కోపపడి, నీవు త్వరగా పట్టణపు వీధిలోనికి సందులలోనికి వెళ్ళి బీదలను అంగహీనులను కుంటివారిని గ్రుడ్డివారిని ఇక్కడికి తోడుకొని రమ్మని ఆ దాసునితో చెప్పెను. అంతటా దాసుడు, ప్రభువా, నీవాజ్ఞాపించినట్లు చేసి తిని గానీ ఇంకనూ చోటున్నదని చెప్పెను. అందుకు యజమానుడు, నా ఇల్లు నిండునట్లు నీవు రాజమార్గములలోనికి కంచెలలోనికి వెళ్ళి లోపలికి వచ్చుటకు అక్కడి వారిని బలవంతము చేయము. ఏలయనగా పిలువబడిన ఆ మనుష్యులలో ఒకడు నా విందు రుచి చూడడని మీతో చెప్పుచున్నాను నేను. చాలా సంతోషం. థ్యాంక్ యూ నాన్న. లాస్ట్ వచనము చూడండి, ఫర్ ఐ టెల్ యూ నన్ ఆఫ్ దోస్ మెన్ who were invited shall taste my banquet. Elianaga pilavabadina aa manushulalo okadunu na vindu ruchi chudadani meeto cheppuchunnanu. Chudandi, idi oka javabu, idi oka javabu prabhu ichedi ee prashnaku. 15va vachanamlo ayanato kuda bhojana panktini koorchundu varilo okadu ee maatalu vini, దేవుని రాజ్యంలో భోజనము చేయువాడు ధన్యుడని అతనితో చెప్పగా, ఆయన అతనితో ఇట్లనెను, ఆయన అతనితో ఇట్లనెను. యేసయ్య బల్ల మీద కూర్చుని భోజనం చేసేటప్పుడు దేవుని రాజ్యంలో భోజనం చేయువాడు ధన్యుడు అన్నప్పుడు యేసు వాని వైపు తిరిగి ఈ ఉపమానము చెప్తున్నట్టు మనం గమనించాలి. ఈ ఉపమానంలో అనేకమైనటువంటి థాట్స్ ఉన్నాయి. నిజానికి ఇట్ ఈస్ నాట్ I cannot justify everything that is read this morning, these passages that we have read from Matthew and also from Luke. But my friend, are you able to understand that there is something that God wanted to communicate? Intante prapanchamulo unna varandariki suvartha prakatinchabadutundi kani vallu nepamulu cheppasagiri. Ashpanlo ee pradeshamlo gospel penetrate kaadaniki enta difficulty avutundo మీకు అర్థమవుతుందా? ఆల్డీలో కానీ, ఆష్మన్లో కానీ, ఫెయిర్ఫాక్స్లో కానీ, ఈ వర్జీనియా స్టేట్లో కానీ, లేక ఈ దేశంలో కానీ, ఈ ప్రపంచంలో కానీ, గాస్పిల్ ఎందుకు మనిషి స్వీకరించలేకపోతున్నాడో అని మీ ఒకవేళ మీరు గమనించగలిగితే, దేవుని ప్రియులారా, వాడు ఈ లోకం అందించేటటువంటి వాటి చేత వాడు తృప్తిపరచబడుతున్నాడు కాబట్టి, హీ డోంట్ సీ ద ల్యాక్ ఇన్ హిజ్ లైఫ్. He don't see that there is a need of accepting this broken God. He don't see accepting Jesus who has been humiliated on the cross. He don't see accepting this Jesus who was just killed by the Roman authorities. How can I accept this weak man who died on the cross? How can I accept somebody who was just killed by the Roman authorities? Now we are in the Lenten season where people are turning to the scriptures, people are turning to the cross, because the whole world is going to celebrate Good Friday. In this time the whole world is now looking at the cross, but when they look at the cross they are justifying themselves that they don't need it. ప్రపంచము సిలువ వైపు తిరిగి ఒకసారి ధ్యానించడానికి లేక చూడడానికి అవకాశం దొరుకుతుంది, కానీ చూసిన ప్రతివాడు ఆయనను నమ్మకుండా ఏమంటున్నాడంటే, ఇది లేకుండానే నేను బ్రతకగలను, ఐ కెన్ లివ్ వితౌట్ క్రాస్, ఐ కెన్ లివ్ వితౌట్ దిస్ సాక్రిఫైస్ విచ్ హస్ బీన్ ఆఫర్డ్, ఐ కెన్ లివ్ వితౌట్ దిస్ జీసస్. అరే జీసస్ ఎవరికి కావాలండి?
జీసస్ ఎవరు కావాలంటే, పరిస్థితులు బాగలేకుండా ఆరోగ్యము పాడైపోయి భయంకరమైన పరిస్థితుల్లో ఉన్నటువంటి వాళ్ళు, ఏసయ్యను, వీక్ పీపుల్ ఆర్ యాక్సెప్టింగ్ జీసస్, దిస్ బ్రోకెన్ గాడ్, ఐ డోంట్ నీడ్ హిమ్, ఐ హ్యావ్ గుడ్ హెల్త్, ఐ హ్యావ్ గుడ్ మనీ, ఐ హ్యావ్ గుడ్ పొజిషన్, ఐ డోంట్ నీడ్ దిస్ బ్రోకెన్ గాడ్. సమ్ పీపుల్ ఇన్ ఇండియా సే దట్ యు నో క్రిస్టియానిటీ ఇస్ అ ఫారెన్ రిలీజన్, క్రిస్టియానిటీ ఇస్ అ వెస్ట్రన్ రిలీజన్. దే డోంట్ నో ద హిస్టరీ ఆఫ్ ఇండియా. Thomas, the disciple of the Lord Jesus, came 2,000 years ago, you know, to Chennai, and he preached the gospel to the high caste Brahmins. Many, many thousands of Brahmins have accepted the Lord Jesus Christ 2,000 years ago. He was martyred by the, you know, for the Lord Jesus Christ, and there was a church that has been built where he was killed, and where he was praying one time, somebody came from back and pierced, you know, a spear into him, and they made a statue there. There are so many evidences that Thomas, the disciple of the Lord Jesus, came to India. Now, gospel is not introduced by the Britishers, you know, when they came to colonize India. Gospel has come because the plan of God was there. India is also mentioned in the Bible. In the book of Esther, you know, in 127 provinces, India is one of the province, my friend. So the scriptures have come to India. When Ahasuerus, you know, wrote that decree, the decree was translated into all the languages of the world, and that has come to India. Nebuchadnezzar, when he got back to his senses, he wrote about God. When he confessed that God is the supreme God and there is no other God, that has been translated into all the languages and sent to the provinces. One of the province is our country where we have come from. Now the gospel is preached all over the world. Oka pichachi undi, adi ee lokanni munchi vestunnatvanti oka pichachi, dani pere papamu, dani pere mari anni luxuries andistha untadi. The sin is something that you think that it is beautiful. Yes, it is beautiful. The fruit was beautiful to look at. The fruit was looking so desirable to, you know, to Eve. My friend, I'm telling you, prapancham anta kuda aakarshanamga neeku kanabadutundochu, kaani neeku aakarshana taggipovalante, నువ్వు ఆకర్షణకు మునిగిపోకుండా ఉండాలి అని అంటే, నువ్వు ఈ లోకంలో పడి పడిపోకుండా, నువ్వు నాశనం కాకుండా ఉండాలంటే, దెర్ ఇస్ సంథింగ్ దట్ ఈస్ బీన్ ఆఫర్డ్ బై గాడ్, అండ్ దట్ ఈస్ హిస్ సన్ జీసస్ క్రైస్ట్. ద బ్యూటీ ఆఫ్ ద హోలీనెస్ నీడ్ టు ఫాల్ అపాన్ యూ. ఆయన సౌందర్యము, ఆయన నీతి కిరణము నీ మీద పడినప్పుడు, లోక సంబంధమైన ప్రతి ఆకర్షణలో నుండి నువ్వు బయటికి వస్తావు. Today you might be thinking, why still I am in sin, still I am doing the things that I used to do even before I come to the Lord. The reason is you have not seen the holiness of God, the beauty of his holiness. Something is eating you. Edo ninnu tinestha undi, lokam tinestunnachu, loka paapam tinestunnachu, loka aashalu ninnu tinestunnachu, kaani devuni priyabidlara, devuni pani maatramu eppudu nee gurinchi naa gurinchi aagadu. అల్లు చెప్పండి అందరూ ఒకసారి, ద వర్క్ ఆఫ్ గాడ్ విల్ నాట్ స్టాప్ ఫర్ యూ అండ్ మీ. ఎవరి గురించి ఆయన ఆపడు? బైబిల్లో దేవుని యొక్క వాక్యంలో రాయబడ్డది ఏంటిదంటే, ఏసయ్య ఏ దేవుడైతే నరరూపిగా ఈ లోకంలోనికి కన్యగర్భంలో ఆయన జన్మించినాడు, కన్యగర్భంలో నుంచి ఆయన జన్మించినాడు, ఆ దేవుడు, ఆ ఏసయ్య నిజమైన దైవకుమారుడు. ఏ పాపము లేకుండా, పురుషుని యొక్క సాంగత్యము లేకుండా ఒక కన్యకు పుట్టినటువంటి వాడు పరిశుద్ధుడు, దైవకుమారుడు, లోకము పాపము మోసుకొని పోవు దేవుని గొర్రెపిల్ల అని ఆయనకు పేర్లు. అయితే దేవుని ప్రియబిడ్డలారా, ఈ లోక పాపము మోసుకొని పోయినటువంటి గొర్రెపిల్ల స్థాపించబడినటువంటి ఒక సంఘం ఉంది, అది ఇంకా ఈ భూమి మీదనే ఉంది. అయితే అది శారీరకమైనటువంటి విధముగా దాన్ని మనము చూడలేము, దాన్ని కనుగొనలేము. ఎంతోమంది గొప్ప నాయకులు, ఎంతోమంది దాని గురించి అర్థం చేసుకోవాలనుకుంటారు. ఈవెన్ నికోడిమస్ కమ్ టు జీసస్ అండ్ సే, హౌ డు ఐ ఎంటర్? ఎంటరింగ్, you don't even see that, Nicodemus, if you are not born again. నీవు తిరిగి జన్మించకపోతే ఆ రాజ్యాన్ని నువ్వు చూడలేవు, దాంట్లో నువ్వు ఎంటర్ కాలేవు. You know, when you say the Lord is preparing his church, అంటే నువ్వు ఏమనో తెలుసా? The Lord is preparing you. Now say, the Lord is preparing me. ఒక రెవరెన్షియల్ ఫియర్ అనేది వస్తుందా? నువ్వు సిద్ధపరచబడుతూ ఉన్నావు. You are being prepared by the Lord.
Now in this preparation, there is something that we need to pause. మనం సిద్ధపడుతున్నాం, మనం తెలుసో తెలియకనో, నేను చెప్పినా చెప్పకపోయినా మీరందరు సిద్ధపడుతున్నారు. భక్తిలో ఎదుగుతున్నాం, దేవుని వాక్యంలో ఎదుగుతున్నాం, ప్రార్థనలో ఎదుగుతున్నాం, ఫాస్టింగ్లో ఎదుగుతున్నాం, పరిశుద్ధతలో ఎదుగుతున్నాం, లీడర్షిప్లో ఎదుగుతున్నాం, అన్నిట్లో ఎదుగుతున్నాము. అయితే దేవుని ప్రియబిడ్డలారా, ఒక్కసారి మనము ఎదిగేటటువంటి ఈ ఎదుగుదలలో ఒక్కసారి మనం ఆగి కొంచెము ఆలోచించాల్సినటువంటి అవసరము చాలా ఉన్నదని మనం గ్రహించాలి. ఆ ఆలోచించడానికే సంఘానికి మనం వస్తున్నాం. ద రీజన్ వై వీఆర్ కమింగ్ టు ద చర్చ్ ఈజ్ నాట్ టు రిసీవ్ గాడ్, యు నో ద సల్వేషన్. రిమెంబర్ వెరీ కేర్ఫుల్లీ, యు హ్యావ్ ఆల్రెడీ రిసీవ్డ్ క్రైస్ట్ ఇన్ యువర్ లైఫ్. ఐఎమ్ అస్యూమింగ్ దట్ యు హ్యావ్ ఆల్రెడీ రిసీవ్డ్ క్రైస్ట్ ఇన్ యువర్ లైఫ్. మీరు యేసయ్యను మీ జీవితంలో ఆయనను సొంత రక్షకునిగా అంగీకరించినారని నమ్ముతున్నాను. అంటే దాని అర్థం ఏంటంటే, యు హ్యావ్ ఆల్ హర్డ్ ద గాస్పెల్, యు హ్యావ్ రెస్పాండెడ్ టు ద గాస్పెల్, యు ఆర్ ఇన్ ద చర్చ్. Church is a place where you are going to learn about who is the king that you have committed to. Ye rajukaithe nuvu ninnu nuvu samarpinchukunavo aa raju gurinchi nuvu telusukodanike sanghaniki vastunnav. Raju gurinchi telusukunnappudalla neelo parivartana jarugutundi. The more you know about your king, the more transform you become in your life. The more you know about your king, the more of your king's likeness will come into your life. The likeness that I'm talking about, the love that Jesus has. People who know about Jesus, the love of God is poured into their hearts through the Holy Spirit, and Romans chapter 1. Kabatti, the Lord, God of Holy Spirit, is pouring out His Holy Spirit, you know, the love into your hearts. So every time you know about the king, the king's characteristics are actually coming into your life. Now when that is not happening, that is where the danger is. There are some people who come to the church, but it is a physical gathering. There is another church, Sanghamu ante. తెలుగులో దాని యొక్క పేరు నిజంగా దానికి వర్ణనలలో చెప్పాలంటే దేవుని వాక్యంలో ఏమనుందంటే సార్వత్రిక సంఘము అని అంటారు దాన్ని. సార్వత్రిక సంఘము, ఇంగ్లీష్లో ఎ యూనివర్సల్ చర్చ్ ఆఫ్ గాడ్. ఈ సార్వత్రిక సంఘము శరీరముతో లేక శరీరానుసారముగా కట్టబడుతున్నటువంటి రాజ్యము కాదు. ఇప్పుడు మనం ఒక బిల్డింగ్ గురించి ప్రార్థన చేస్తున్నాం. ఈరోజు మనము వీఆర్ లుకింగ్ ఫర్ ఎ ఫిజికల్ బిల్డింగ్, సమ్వేర్ వేర్ వీ కెన్ వర్షిప్ గాడ్ వెన్ వీ మూవ్ ఫ్రమ్ దిస్ ప్లేస్. వీఆర్ లుకింగ్ ఆప్షన్స్, లుకింగ్ వేర్, వాట్ ఈస్ ద ఆప్షన్, వేర్ వీ హ్యావ్ టు గో, హౌ వీ హ్యావ్ టు ఫైండ్ అవుట్, యు నో ఆల్ దట్ స్టఫ్ వీఆర్ ప్లానింగ్. ఏ విధంగా మనం ఒక ఫిజికల్ బిల్డింగ్ గురించి మనము ప్లాన్ చేస్తున్నామో దేవుని ప్రియబిడ్డలారా, అలాగే మనము జ్ఞాపకం చేసుకోలేదంటే పరిశుద్ధుడైనటువంటి దేవుడు యేసయ్య ఒక ఆత్మీయమైనటువంటి సంఘము, ఒక స్థలము గురించి ఆలోచిస్తున్నాడు. అందుకనే యోహాన్ సువార్త 14వ అధ్యాయంలో యేసయ్య ఏమంటున్నాడంటే, నా తండ్రి దగ్గర అనేక నివాసములు కలవు, అయితే నేను వచ్చి మీరు నేను ఒకే దగ్గర ఉండడానికి నేను మిమ్మల్ని తీసుకొని పోతాను అని చెప్పేసి అన్నాడు. అర్థమైందా సంగతి? అనేకమైనటువంటి నివాసులు నా తండ్రి దగ్గర ఉన్నాయి, అవన్నీ కూడా నిర్మించబడతా ఉన్నాయి. దెర్ ఇస్ హ్యూజ్ కన్స్ట్రక్షన్ దట్ ఈస్ హ్యాపెనింగ్. ఐ డోంట్ నో వాట్ మెటీరియల్, ఐ డోంట్ నో హూ ఆర్ ద కన్స్ట్రక్షన్ పీపుల్, యు నో, బట్ ఐ నో దట్ దెర్ ఇస్ అ హ్యూజ్ మ్యాన్షన్స్ అండ్ అ హ్యూజ్ కింగ్డమ్. ఆ హ్యూజ్ కింగ్డమ్ను చూడడానికి అనేక మంది యునో చాలా తాపత్రయపడుతున్నారు. యు నో వెన్ వన్ టైమ్ ఇన్ ఫెయిత్ యునో అబ్రహాం హస్ సీన్, నిలువరమైనటువంటి ఆ పట్టణము గురించి ఎదురు చూస్తూ అబ్రహాము ఈ లోకయాత్రను ముగించాడంట. ఆయన డేరాల్లో బ్రతుక్కుంటూ కూడా ఒక కట్టబడినటువంటి ఒక నిలువరమైనటువంటి పట్టణం గురించి ఆయన ఎదురు చూస్తూ అని ఉన్నది. దేవుని ప్రియబిడ్డలారా, ఈరోజు నీవు నేను మన యొక్క ప్రిపరేషన్లో, మన సిద్ధపాటులో ఒక్కసారి మనం ఆగి మన గురించి నిర్మించబడుతున్నటువంటి ఒక మహాపట్టణం ఉన్నది, అది పరలోక పట్టణము. ఆ పట్టణము నిర్మాణములో మరి దేవుడు అనేకమైనటువంటి ప్రిపరేషన్స్ చేస్తూ ఉన్నాడు. కొన్ని ఎలిగెంట్గా ఉన్నటువంటి వెడ్డింగ్స్లో, మరి నేను వెళ్ళినప్పుడు, కొన్ని వెడ్డింగ్స్ నేను వెళ్ళినప్పుడు యూనో
మనమంటే ఇక్కడ అన్ని టేబుల్స్ వేసేసి అన్ని చైర్స్ వేసేసి ఎవరెవరు ఎక్కడెక్కడ కూర్చుంటారో అంతా కూడా మనకేమీ లేదు, అందరు వచ్చినప్పుడల్లో అందరు ఎక్కడెక్కడ కావాలంటే అక్కడ కూర్చున్నారు. అయితే దేవుని ప్రియులారా, ఇఫ్ ఇట్ ఈస్ అ వెరీ రిచ్ మ్యాన్స్ వెడ్డింగ్ అండ్ వేర్ దే స్పెండ్ హ్యూజ్ మనీ యు నో ఫార్ ద వెడ్డింగ్ లైక్ లెట్స్ సే ఇఫ్ సంబడి ఈజ్ స్పెండింగ్ అబౌట్ $400 ఫర్ ఈచ్ పర్సన్ ఆర్ $500 ఫర్ ఈచ్ పర్సన్ ఇన్ ద హోటల్ రిమెంబర్ హౌ దే గోయింగ్ టు డూ ఇట్ దే గోయింగ్ టు పుట్ ద రిజర్వ్ నేమ్ ఫర్ యూ వేర్ యూ హ్యావ్ టు సిట్ ఇన్ వాట్ టేబుల్ వాట్ నంబర్ అండ్ వాట్ ఈస్ దాట్ దే మైట్ డూ ఇట్ ఇన్ వాట్ ఎవర్ ఆర్డర్ దే వాంటెడ్ అ ఫ్యామిలీ నేమ్ ఆర్ అ ఫస్ట్ నేమ్ ఆర్ అ లాస్ట్ నేమ్ వాట్ ఎవర్ ఇట్ ఈస్ బట్ దెన్ యూ ఆర్ గివెన్ ఎ నంబర్ ఎ టేబుల్ నంబర్ అండ్ ఎ స్పేస్ ఫర్ యూ టు సిట్ ఇన్ దట్ టేబుల్ మై ఫ్రెండ్ యూ నీడ్ టు అండర్స్టాండ్ డూ యూ హ్యావ్ దట్ ట్యాగ్ వేర్ యువర్ నేమ్ ఈస్ రిటర్న్ మనం ఇప్పుడు ఒక సంబంధాలలో ఉన్నాం కాబట్టి ఇట్ ఈస్ వెరీ హార్డ్ ఫర్ అస్ టు అండర్స్టాండ్ ద ఇన్విటేషన్ ఆఫ్ దిస్ ద వెడ్డింగ్ ఈ వివాహము ఈ యొక్క గొరపిల్ల వివాహము జరగబోతుంది. ఈ గొరపిల్ల వివాహానికి అందరూ ఆహ్వానింపబడ్డారు, కానీ ఎవ్రీవన్ ఈస్ ఇన్వైటెడ్ ఫర్ ద వెడ్డింగ్ బట్ ఓన్లీ ఫ్యూ ఆర్ చోజన్ టు సిట్ ఇన్ ద బ్యాంక్వెట్ ఆఫ్ గాడ్ అండ్ దే హ్యావ్ దేర్ నేమ్స్ రిటర్న్ ఇన్ ద టేబుల్. హల్లెలూయా. నీ పేరుందా లేదా? That's very important. You're coming to the church. But you need to remember there is another invitation that is nothing to do with your physical preparation. It is much to do with your spiritual preparation, my friend. And the word of God says that a rich man has given an invitation for many people to come and attend the wedding. They denied. They have displeased the king by not honoring that invitation. And they are saying, వాళ్ళు నపములు వాళ్ళు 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 ఏంటి, వాట్ ఈస్ ద వర్డ్ దట్ ఈస్ యూస్డ్, వాళ్ళన్నీ ఎక్స్క్యూజెస్ చెప్తా ఉన్నారంట. మూడు రకాల ఎక్స్క్యూజెస్ మనకి ఇక్కడ కనబడ్డాయి. ఒకటి, ఒకడంటాడు నేను ఎడ్లను కొన్నాను, నేను ఎడ్లను కొన్నాను, ఇప్పుడు నేను వాటిని పోయి పరీక్షించాలంట. అరే, పరీక్షించినాక కొంటావా, కొన్నాక పరీక్షిస్తావా? ఏంట్రా, అర్థమవుతుందా? ఎడ్లను కొనడానికి ముందు పరీక్షిస్తావు కదా ఎడ్లు ఎట్లా ఉన్నాయన్నది, అవునా? దాన్ని జాగ్రత్తగా చూసి దాని మీద మచ్చలు ఉన్నాయా, రోగం ఉన్నదా, మంచిగా నడుస్తుందా లేదా అన్ని చూసే కదా నువ్వు కొట్టావు. ఇట్ ఈస్ అన్ ఎక్స్క్యూజ్. ఇట్ ఈస్ క్లియర్లీ షోయింగ్ దట్ ఇట్ ఈస్ అన్ ఎక్స్క్యూజ్. నో, బట్ వాట్ ఈస్ దిస్ ఎక్స్క్యూజ్? దిస్ ఎక్స్క్యూజ్ ఇస్ జస్ట్ టు యునో సే నో టు ద ఇన్విటేషన్ దట్ గాడ్ హ్యాస్ గివెన్. నౌ ఈ ఇన్విటేషన్లో ఈ ఎక్స్క్యూజ్ నీకు నాకు వర్తించదేమో, ఎందుకంటే మనము శాస్త్రులము కాదు, పరిసయులము కాదు, మోషే ధర్మశాస్త్రాన్ని అనుసరించి నడిచేటటువంటి వారము కాదు. జ్ఞాపకం పెట్టుకుందాం. దేవుని ప్రియులారా, అబ్బా రిలీఫ్ అయిపోయింది మా పాస్టర్ ఏమైతుంటుండో, దాంట్లోనైతే నేను లేను. సరే, వెరీ గుడ్. రెండోవాడు ఇంకొక ఎక్స్క్యూజ్ చెప్తున్నాడు. ఆడేమంటున్నాడో తెలుసా? నేను ఒక పొలము కొన్నా, అయితే ఇప్పుడు నేను పోయి ఆ పొలం చూడాలి. పొలం కొనకముందు చూస్తావా, పొలము కొన్న తర్వాత దాన్ని పరీక్షిస్తావా? ఏమండి, పొలం ఎక్కడుంది, దాని రైట్ సైడ్ ఏముంది, లెఫ్ట్ సైడ్ ఏముంది, బ్యాక్ ఏముంది, ఫ్రంట్ ఉంది, అన్నీ చూసిన తర్వాతనే, ఆడ నీళ్ళు వస్తున్నాయా లేదా, ఆడ బావి ఉందా లేదా, ఇవన్నీ చూసిన తర్వాతనే కొంటావు. ఏం అప్పుడు ఆన్లైన్ ఆప్షన్స్ అయితే లేవు కదా చూడకుండా కొనేటి? ఎస్ సార్ నో, అవునా కాదండి? ఈవిన ఎక్స్క్యూజ్ ఎట్లా ఉన్నా చూడండి. మూడోవాడు అంటాడు నేను ఒక స్త్రీని వివాహం చేసుకున్నాను, నేను అందుకనే నేను రాలేను. అరే, స్త్రీని వివాహం చేసుకోవడం ఏంది, కన్యకని వివాహం చేసుకోవాలి. హల్లెలూయా చెప్పండి. హల్లెలూయా. దేవుని నామం స్తోత్రంలో. ఐ మీన్ థియోలాజియన్స్ డిఫర్ దేర్, బట్ వాట్ ఎవర్ ఇట్ ఈస్, ఈవెన్ ఇఫ్ యు మ్యారీ ఎ విమెన్ దట్ యు ఆర్ టాకింగ్ నాట్ ఎ వర్జిన్ బట్ ఎ మ్యారీ యు నో మ్యారీయింగ్ సంబడి, even that one should not delay in accepting the invitation of the king. Hallelujah. Avuna kadandi? Yes or no? Devu naamam stotramulu vivaham kante neevu koninatvanti polam kante neevu polinatvanti konnatvanti eddu kante annitikante nee panulannitikante nee nee oka business kante nee position kante manaki ippudu ardham avatledu enti danashan ante priority list lo manaku 10 points betti puzzle unnai ee puzzle ni correct priority la bettamanante first point dantlo okati fifth point edo untadi $10 million anu untadi
నువ్వు ఏదైతే చూస్ చేసుకుంటున్నావో అది ప్రయారిటీ వైజ్ చూస్ చేసుకోవాలన్నప్పుడు దాంట్లో ఒకటి ఉంటుంది $10 million. ఇంకొకటి పర్ఫెక్ట్ హెల్త్, నో వీక్నెసెస్, హైయెస్ట్ పొజిషన్ సీఈఓ ఆర్ ప్రిన్సిపల్. ఇంకా చెప్పండి, ఈ టెక్సస్లో ఉన్నట్టు ఒక హౌజ్ విత్ బిగ్ గ్రాంచ్, ఈడ 10 acres ల్యాండ్ విత్ ఎ హ్యూజ్ మ్యాన్షన్ ఇన్ ఆష్బన్. ఓ బా, అర్థమైపోయింది మనోళ్ళకు. ఎ బిగ్ డ్రైవ్వే విత్ 30 cars ఇన్ ఇట్. ఓ అబ్బా, హ్యావింగ్ 50 servants టు వర్క్ ఇన్ యువర్ హౌస్. అబ్బా, ఎవరి గురించి మాట్లాడుతున్నాం మనం? పెద్ద సెలబ్రిటీ కూడా ఉన్నావో లేదా నేను ఇది చెప్పేది? ఎస్ ఆర్ నో? అమ్మ మీకు తెలుసా, న్యూయార్క్లో ఒక చర్చ్ ఉంది, ఐ డోంట్ నో ద నేమ్ ఆఫ్ ద చర్చ్ విచ్ ఇస్ బిల్డ్ అండ్ ఇట్ ఈస్ అవుట్ సైడర్స్ కెనాట్ సీ ద చర్చ్. యూ హ్యావ్ టు బికమ్ ఎ మెంబర్ టు సీ ద చర్చ్. ఈవెన్ ద బిల్డింగ్ కూడా, వాట్ ఈస్ ద నేమ్ ఆఫ్ ద చర్చ్? సంబడి నిమ్ రిమెంబర్ దాట్ ఈస్ ఎ న్యూ చర్చ్ విచ్ ఇస్ బీన్ స్టార్టెడ్. ఈవెన్ హెలికాప్టర్స్లో డ్రోన్స్ కూడా అలౌడ్ లేదు ఆ పిక్చర్స్ తీయడానికి. డ్రోన్స్ కూడా పంపించలేమన్నమాట ఆ చర్చ్ లోపలికి, ఆ కాంపౌండ్ లోపలికి. దాంట్లో హైయెస్ట్ పెయిడ్ వాళ్ళు మెంబర్షిప్ తీసుకుంటున్నారు న్యూయార్క్లో, హైయెస్ట్ పెయిడ్. అండ్ ఇన్ దట్ చర్చ్ అంట ఎవ్రీవన్ హ్యావ్ టు గివ్ 10% ఆఫ్ దేర్ ఇన్కమ్. ఇఫ్ యు డోంట్ గివ్ 10% దే విల్ నాట్ రిజిస్టర్ యూ యాజ్ అ మెంబర్ ఎట్ ఆల్. సో ఈ చర్చ్ అంట పెద్ద ప్లేస్ కొని మధ్యలో చర్చ్ కట్టి అక్కడికి పోవడానికి కూడా ఆ ట్రాన్స్పోర్టేషన్ వేర్ అనమాట. సో దే గో దేర్ అండ్ దే ఐ డోంట్ నో వాట్ దే డూ ఇన్సైడ్ ద చర్చ్. ఐ డోంట్ నో వాట్ దిస్ చర్చ్, హౌ కెన్ ఐ ప్లేస్ దిస్ చర్చ్ ఇన్ ద కింగ్డమ్ ఆఫ్ గాడ్? ఐ డోంట్ నో ఎనీథింగ్ అబౌట్ ఇట్. బట్ వాట్ ఐఎమ్ సేయింగ్ ఈస్ ఈ చర్చ్ బిల్డింగ్ కూడా చూడడానికి రాదంట బయట సైడ్, అవుట్ సైడ్ పబ్లిక్కి. హల్లెలూయా. హైయెస్ట్ పేడ్ అంట దీంట్లో ఉన్న వాళ్ళు. అట్లా ప్రయారిటీస్లో మీకు ఒక 10 priorities పెట్టి దాంట్లో ఒక పాయింట్ సాల్వేషన్ ఆఫర్డ్ బై జీసస్ అంటే ఎంతమంది చూస్ చేస్తారండి ఇప్పుడు అమెరికాలో? మీ ప్రయారిటీలో మన సరే వాళ్ళ సంగతి వదిలే, ఇప్పుడు అన్నీ నేను చెప్పినా కదా కొన్ని విషయాలు మీకు, ఇవన్నీ లిస్ట్లో పెడితే మీరు సాల్వేషన్ ఎక్కడ చూస్ చేస్తారు? సాల్వేషన్ ఎప్పుడన్నా ఇస్తాడు దేవుడు, ప్రేమ కలిగిన దేవుడు. లాస్ట్లో కూడా పెట్టొచ్చు రా బాయ్, ముందు ఇవన్నైతే పెట్టేసేయాలి చెప్పి $10 million, బిగ్ హౌస్ విత్ మ్యాన్షన్ విత్ కార్స్ సర్వెంట్స్ ఆల్ ది సీఈఓ, ముందు అన్ని పెట్టినాక లాస్ట్లో పెడతాం ఎందుకు? దేవుడు ప్రేమ కలిగిన దేవుడు. ఒరే నీ ప్రేమ సల్లగుండా, అన్నిటికంటే మించింది రక్షణ అని చెప్పడానికి నేను చూస్తున్నాను ఇప్పుడు. నీ $10 million కంటే, నీవు గొప్పగా సంపాదించుకునే పేరు కంటే, బిల్డింగ్ కంటే, సర్వెంట్స్ కంటే, వీటన్నిటికంటే కూడా ప్రాముఖ్యమైనది రక్షణ. రక్షణ లేకుండా ఇవి ఏవి ఉన్నా అవి సున్నా. ఈరోజు నువ్వు అనుకుంటుండొచ్చు, మనము చాలాసార్లు గునగడానికి ఎంత మంచిగున్నా గునిగేది ఒక పాయింట్ చూస్తే చాలు, కొంతమంది దినమంతా దాని గురించి గునుగుతూ ఉంటారు. ఒక గునుగుడేటటువంటి ఆ గునుగుడు గుడుగుడు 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 మంచిగుండలను కూడా అసలు ఇరిటేట్, కొంతమందికి ఇరిటేషన్ ఉంటుంది. అరే ఏం గురుగు, ఏ ఊకరు, ఎవరికైనా 10 times ఫోన్ చేయండి, ఒక విషయం గురించి మాట్లాడండి, 11వ సారి లేపకరా అయ్యా అదే సేమ్ సోదే అంటారా లేదా? ఎస్ఆర్ నో? మార్నింగ్ నుంచి 10 o'clock నుంచి స్టార్ట్ చేసి నైట్ 10 o'clock వరకు 10 calls, ఈచ్ కాల్ 1 hour. సేమ్ స్టోరీ, రిపిటేషన్, సేమ్ ప్రాబ్లం, సేమ్ స్టోరీ. 10th time 10 o'clock నైట్ వస్తే నువ్వు ఆ కాల్ లేపుతావు, నువ్వు లేపితే నీకంటే పేషెంట్గా నేనైతే లేపా. అట్లా నాకు చేయకండి దయచేసి, 1 hour time ఉంటే నాకు చేయకండి. 2-3 నిమిషాలు మాత్రమే మాట్లాడుతుంటే చేయండి, నేను చాలా కట్ చేస్తున్నాను ఈ మధ్య. హల్లెలూయా చెప్పండి అందరూ ఒకసారి దేవుని నామముతో, బికాజ్ నా టైం వేరే దాంట్లో డ్రెయిన్ కావద్దు. హల్లెలూయా చెప్పండి. మీకు అంత టైం ఉండొద్దు సోదేసుకోవడానికి, 3-4 నిమిషాల కంటే ఫోన్లు ఎక్కువ ఉండకండి, లేకపోతే మీరు సోదే మొదలు పెడతారు. హల్లెలూయా చెప్పండి సిస్టర్స్ అందరు, హల్లెలూయా చెప్పండి. వెరీ గుడ్, ఇట్లా దొరికినప్పుడల్లా ఒక్కొక్క షార్ట్ ఎట్లా చేస్తుంటే బాగుంటుంది. అయితే దేవుని ప్రియ బిడ్డలారా, ప్రయారిటీస్లో రక్షణ ఇప్పుడు ప్రాముఖ్యమైనటువంటి స్థలంలో లేదండి.
అదొక ఒక ఇంగ్రీడియంట్గా మారిపోతూ ఉంది దేవుని ప్రియులారా. నా ఈరోజు ఒక చిన్న పాయింట్ నేను చెప్తాను, ఆ చిన్న పాయింట్ కొన్ని నిమిషాలు మనం ధ్యానిస్తాం. యేసయ్య ఏమంటున్నాడో చూడండి, 22వ అధ్యాయము మత్తయి సువార్తలో ఒక మాట ప్రభు చెప్తున్నాడు చూడండి. అక్కడ ఏమంటున్నాడో